จะมีเสื้อตัวสินเกชันจิตติมาตรัยสมสวากุ้มมากันการวิธีเอ็กมินอตท็อกในทั้งไงนี้ยังนั่งจะแจ้งปีกาแฟในจุดบ่ายตาเอาไว้เตะจีกาแฟในจุดบ่ายให้แต่ไว้บันเจ็บบังการละได้ดัชมุทางกาแฟในจุดบ่ายดำใบจีบการติดจับยังนั่งจับจมวยกันยาออยมารินีได้เชี่ยวสมาชิกสโนว์จำนวนติดบุ้นใน politics กาแฟจะมีเสื้อกันยาจ้ากันยาอาจจะจมีบันเตะทาง politics กาแฟดังเฟกาตะเลือดเรื่องไอคลาดได้หายบินจีสกรรมมาเพียบไอคลาดจ้าจ้าเอาคนเชิญสมัยสมนุ่งแต่ต้องจมวยนั่ง politics cafe กู้ยืมจีกรมบ่อยู่บุญชนมากรมได้กอดทัวร์การเงินสมัครจะให้อยู่บุญชนมากรมนั่งกู้กอดจีอยู่บุญชนได้กอดมีนจังใหญ่ทำเมียนการสลายแต่ต้องจมวยนั่งไปยี่ห้าสังคมก็โดนเชียร์เชียร์ไปเซ็ตก็เรื่องในโยบายจังงั้นนะจังอยู่บุญชนมากรมนั่งกู้กอดปีตะโปงร้ายกู้ดามเจนปีกาจะเจจประเพณีซาคณีใบมันพลอยก้ามในทางยืมแต่เจจคณีในห้างกาแฟทอมดานจังระเบียบแหลกกันนะปีตัดตะเพียบตูเตอร์นึกขนมสังคมกระโดดเชียร์ดำหนาวีบอดในสถานเพียบเซตกัดจังนะสถานเพียบเซตกัดกระโดดเชียร์ในโยบายจังพอต่อปีกลายมาเตี๋ยวเมาส์แต่ต้องจมวยนั่งเปลี่ยวไว้ในยมันดังปีสถาปนิกบอลยมคือบอลฤทธิ์นั่งก่อนใหญ่ท่าเกย์เฉินนั่งใหญ่ท่าโดยซาตัวแต่เจจังไอแต่เจคณิบาลยู่ตัวแต่เมียนเขิงสวรรค์จังนะแต่ตัวปีนั่งกอดกันฮะมันจำไอตัวแต่เมียนเขิงสวรรค์มันยังอาจจะเจคณิบาลยู่ไว้ยังอาจยำตายหรือก็ยำกาแฟไปต่อมายังจะเจคณิบาลจังบานจะดาวทำเมียนชั่วโมงปีกาแฟอยู่บ่ายให้กาแฟอยู่บ่ายว่ายังคือยังเมียนจีคอร์ดได้ยังใหญ่ท่า drink coffee talk politics and block opinionsจังมีในท่าแต่ตรงจมูกในการได้ยื่นยำกาแฟยังอาจจะเจ็ดคืนนี้ให้กับโดยเจียในเรือตามมาได้สังคมนั่นคือยื่นมีนจีกาจีสเซปล็อกอัมพีมาเตะโยบอบเซมเซนคืนนี้ฟังได้จ้ะบางใจปีสกามาเพียบบอกกรมกาแฟโยบายนั่นก็เธอแต่เลือกไอ้คลาดได้จ้ะจ้ะสมัยสกามาเพียบทุ่มโดยเจียสำคัญเพียบได้สำคัญบอกยื่นนั่นคือยื่นทัวร์เจียแต่ตรงจมูกนั่งជាកិច្ចប្រភាសាដែលយើងហៅថា Daily Forum ហ្នឹងហើយយើងធ្វើសប្តាហ៍នេះដោយសារយើងបានការជួយតាក់ទងជាមួយនឹងទីតាំងពីអង្គការ Conrad Adonis Stiftung ដែលយើងមានជាកិច្ចប្រភាសាជារៀងរាល់ថ្ងៃសៅរ៍ដែលយើងពីម៉ោង2កន្លះដល់ម៉ោង4កន្លះយើងអញ្ជើញវាគ្មិនជំនាញផ្សេងៗដែលតាក់ទងជាមួយនឹងប្រធានបទនីមួយៗអញ្ចឹងណាចា៎អរគុណកញ្ញាចាដែលបានជំរាបជូនពីសកម្មភាពនិងបេសកកម្មរបស់ក្រុមកាហ្វេនយោបាយកញ្ញាជួយជំរាបបន្តទៀតថាតើការពិភាក្សាពីនយោបាយផ្លូវការរបស់ក្រុមកាហ្វេនយោបាយនឹងផ្ដល់នូវសារៈសំខាន់អ្វីខ្លះដល់សង្គមជាតិចាតាក់ទងជាមួយនឹងកិច្ចពិភាក្សាដែលយើងធ្វើជារៀងរាល់ថ្ងៃសៅរ៍ហ្នឹងគឺនិយាយទៅថាបើតើវាជាកិច្ចពិភាក្សាដែលក្រៅផ្លូវការមែនប៉ុន្តែនៅពេលដែលយើងអញ្ជើញវាគ្មិនជំនាញមកហើយអ្នកចូលរួមរបស់យើងភាគច្រើនដែលសិតតែជាសិស្សនិស្សិតហ្នឹងគឺគាត់ទទួលបានទស្សនៈទានថ្មីថ្មីអាហ្នឹងទី1មួយវិញទៀតអាចនិយាយបានថាកិច្ចពិភាក្សាហ្នឹងប្រៀបបីដូចជាកំសួលមួយដែលដុតបញ្ឆេះតាក់ទងជាមួយនឹងការចង់ចេះចង់ដឹងរបស់គាត់បន្ថែមទៀតដែរអញ្ចឹងពីព្រោះមែនតើទៅនៅក្នុងកិច្ចពិភាក្សារបស់យើងជារៀងរាល់ថ្ងៃសៅរ៍ហ្នឹងគឺយើងមិនត្រឹមតែឲ្យតែវាគ្មិនគាត់និយាយទេប៉ុន្តែអ្នកចូលរួមទាំងអស់គឺគាត់អាចលើកជាសំណួរក៏ដូចជាមតិយោបល់សួរត្រឡប់ទៅកាន់វាគ្មិនក៏ដូចជាពាក្យភាសាអង់គ្លេសគេប្រើពាក្យថា challenge ណាមានន័យថាគាត់អាចតស៊ូមតិតស៊ូជាមួយនឹងទស្សនៈទានអ្វីដែលវាគ្មិនលើកឡើងមកទាំងមកបានអញ្ចឹងយើងសង្កេតឃើញថាវាជា platform មួយមានន័យថាវាជាកន្លែងមួយដែលយុវជនគាត់អាចរៀនបានពីអ្វីដែលថ្មីហើយមួយវិញទៀតគឺគាត់អាចបញ្ចេញមតិយោបល់និងព័ត៌មានដែលគាត់បានទទួលតាមរយៈការអានសៀវភៅការសិក្សាស្រាវជ្រាវក៏ដូចជាបទពិសោធន៍ជាក់ស្ដែងរបស់គាត់ដែរអញ្ចឹងមានន័យថាអ្វីដែលវាគ្មិនគាត់និយាយមកគឺគាត់អាច challenge ត្រឡប់ទៅវិញផងដែរចាចាមុននេះកញ្ញាបានជំរាបជូនពីសកម្មភាពរបស់ Politics Cafe ចង់ដឹងបន្តថាតើអ្វីជាក្តីរំពឹងទុករបស់ក្រុមកាហ្វេនយោបាយចាចាតាក់ទងជាមួយនឹងក្តីរំពឹងទុករបស់ក្រុមកាហ្វេនយោបាយគឺយើងអីដែលយើងចង់បានគឺតាក់ទងជាមួយនឹង dialogue and engagement មានន័យថាជាកិច្ចសន្ទនាហើយក៏ដូចជាកិច្ចសន្ទនាបែបមានការចូលរួមអញ្ចឹងណាពួកអីដែលសំខាន់យើងមើលឃើញថាមនុស្សម្នាក់ម្នាក់គឺគាត់តែងតែមានទស្សនៈក៏ដូចជាការយល់ឃើញខុសគ្នាដែលភាសាអង់គ្លេសប្រើពាក្យ perception ណាអញ្ចឹងគឺគាត់តែងតែមានការយល់ឃើញនឹងផ្សេងផ្សេងគ្នាហើយអាចចំនួនហ្នឹងក៏វាអាចកើតឡើងដោយសារការយល់ឃើញផ្សេងគ្នាអញ្ចឹងហើយគាត់អត់បានលើកអាបញ្ហាហ្នឹងមកដាក់នៅលើតុប៉ុន្តែនៅក្នុងវេទសម្រាប់សម្រាប់កាហ្វេនយោបាយរបស់យើងឬ politics cafe នេះយើងជា platform មួយដែលអនុញ្ញាតឲ្យទាំងយុវជនក៏ដូចជា welcome ហ្នឹងគឺគាត់មានពេលនៅក្នុងការនិយាយចែកម្លែកគ្នាទៅវិញទៅមកឲ្យធ្វើការតស៊ូមតិគ្នាដោយលើកឡើងពីហេតុផលរៀងៗខ្លួនអញ្ចឹងណាអាចនិយាយបានថាយើងបង្កើនជាវប្បធម៌សន្តិនិកជាទីកន្លែងមួយដែលគ្រប់គ្នាគឺគាត់អាចនិយាយពិភាក្សាគ្នាទៅវិញទៅមកបានដើម្បីផ្លាស់ប្ដូរមតិយោបល់ហើយមែនទែនទៅយើងមើលឃើញថា
วีก็เชื่อตุ่มรงในการเรียนโซดมวยได้ผัวมนุษย์ยืมเนี่ยเปอร์เซ็นต์เปย์คลาสยืมอ่านสะเพออาจยืมแบบว่าจุลละปัตย์เนื้อเปย์ได้ยืมใหญ่สับเนี่ยจุ่มเนียนก็โดยเฉพาะเนี่ยได้กอดเมียนบอไปสาวกอดสาวจิ๋วจราหนึ่งก็ยืมเงี้ยสู้หนึ่งขนมการจุลให้มวยเทียบเนื้อเปย์ได้จะหน่อยต่างอ่อนนั่งเนื้อเปย์ได้การใหญ่บอกอดเว็บสาวจอบจุ่มมวยนั่งจุ่มไหนดังก็โดยเฉพาะไปสาวบอกอดเทียบคือการแต่ทัวร์อ้อยเนี่ยสระดับนั่งคือกดเงียโยทายเตียดอ่ะนั่งมวยให้มวยวิ่งเตี้ยกลายแต่ปียังมีจิตกับเพียซาเรียงรอทางไอซาวนั่งคือยังก็มีทัวร์จะตามมันนานสังคมพองได้จังยังระเบียบในขนมกาไปสร้างเลยแบบเพียทายเองแก่จะระเบียบได้ยังอ้อยเนี่ยได้เชียกดเชียสมาชิกในขนมเฟซบุ๊กเพจบ่อยยังนั่งไอ้กดโจรวมโดยยังมีจิตกาเออยังมีจิตควิสเออยังมีจิตสำนัวมีจิตไอ้เซ็งเซ็งเตี้ยดำใบช่างดังของปีตุสนาเตียนบอกกอดก็โดยจิตไอ้กอดโจรวมของนายจังยังทัวร์ปีคือแต่ตรงจมูกนั่งกระจุกเพี้ยซาเหงาไงซาให้มวยเตี้ยคือยังทัวร์ตามมันนายสังคมเฟซบุ๊กของนายกันยามวันนี้บ้านสิบเอ็ดจูนปีก็ได้รับปังตกระบอกกรมกาแฟจบใบตากันยามมีจิตกาสนมปอเอาไว้ตากันจบไปจนดำใบอาบินกาโจรวมในขนม politics กาแฟนั่งจ้าจ้าสำหรับย่อมเชียร์สนมโปตอกรุ่นสนมโปอายุวัยชนกวาดโจรวมยางสกัดนึกนองสกัดเพียบนโยบายนึกนองจีเพียบนโยบายให้การโจรวมในเดือนเป็นย่อมใหญ่ถ้าการโจรวมสกัดนั่นคือยื่นโจรวมตามน้ำกรุบตำหนักการในการวิวัฒน์บอกประเทศเชียร์ต่างหากนั่งตีมวยให้มวยเป็นเทียดอันใหญ่บันท่าแต่ต้องจมวยนั่งการบัญชีมาเตะจบบอลในเลือบันดาลสังคมไอเซมเซนั่นคือสมัยกวาดเมียนการบัญชีมาเตะจบบอลได้กรุบในมาเตะจบบอลบอลเนี่ยเดือดเต้ให้การปราบปรามเปิดประกอบในการกรุบไอ้มวยเป็นเตี้ยได้เตะตรงจมูกนึงคือกอดจีนเนี่ยได้คลอมมือสกามแบบเพียบเซ็มเซ็งบอกการอภิวัตสังคมบ่อยยืนไอ้มวยเป็นเตี้ยได้จังไอ้กอดจีอยู่ไปจนไหนมีนกาอุซาบเชียมในขนมกาศึกษาสาวชิวบันไทม์เตี้ยพองไหนปีโพธาเนเปได้กอดอ่านจานกอดเพื่อการศึกษาสาวชิวบันไทม์คือกอดหนึ่งดังให้กอดหนึ่งโยให้กอดหนึ่งมีนกาหาทาเตะตรงจมูกนึงการเตะดิบจารณานักบานหล่อให้บาดกรุบชุลงชุลอยพองไหนอากันกันยาดับบานประดับบัตรสมเพลมกันการวิธีเอกบนทัดสมจะเรียบเรียกันยาแต่ปันนิจจ้ะด้วยสนิกเจนจิตีเมตรัยการวิธีเอกบนทัดในปีนี้บัญชีดาติบัญจับสัปดาห์กร้อยหนึ่งหลักยึดในประเทศนับบัตรหล่อๆมังจะมีจุดตัวสนิกเจนบันตัวสนิจบันต่อติดสำหรับปีนี้นิ่งขยมวันนี้รวมจมวันนั้นกรมการเงียสมอากันหนึ่งสมจะเรียบเรีย